मलकाजगिरी पुलिस स्टेशन लिमिट से एक अफसोसनाक वाकया पेश आया। एक मां ने अपनी 7 साल सगी बेटी को 3rd फ्लोर से फेंक दिया, जिसकी वजह से उस मासूम की जान चली गई। इत्तला मिलते ही मलकाजगिरी पुलिस ने मौके पर पहुंचकर एक केस बुक करके तहकीकात शुरू कर दी। प्राइमरी इन्वेस्टिगेशन में पुलिस को यह मालूम हुआ कि वो औरत की मेंटल हेल्थ ठीक नहीं है। ఒక్కసారి ధన్నుమని పడితే ఈ పిల్లలు ఏంది ఎప్పుడు ఏదో ఒకటి పడేస్తారు అని అంటున్నా చూసే వరకు పాప నేనైతే మొత్తుకుంటూ ఉరికిన అటు ఇటు అసలు అప్పుడే బ్లడ్ పోతుంది ఇట్లా. ఎందుకు జరిగిందమ్మా? ఎందుకు పడేసింది? ఆమెకు మెంటల్ అంట మరి అంటుండ్రు వాళ్ళు, మాకు తెలియదు. మరి 6 నెలల నుంచి అయితే చూస్తున్నాం, మంచిగానే పోతుంటే వస్తుంటారు, అంతేగాని ఆమెతో ఎప్పుడు మేము మాట్లాడలేదు. ఎప్పుడు జరిగిందమ్మా? 2 తర్వాత అంతే, 2-15 నిమిషాలు. పాప ఏం చేయటమ్మా? పాపకి ఎన్ని సంవత్సరాలు ఉంటాయి? 7 years అండి. అంతా గొడవ అంటే మొన్న రాత్రి వెళ్ళయింది అన్నారు కానీ మాకు తెలియదు ఆ విషయం. పైన కదా వాళ్ళు లేదు.